식사하러 편의점에 갔다 왔는데 와보니까 가방이 없더라고요. 가방 안에 뭐 대충 중요한 거 있긴 있는데, 그래서 가져가신 분은 원위치로 갖다 놓던가 아니면 제가 할 일을 그분이 다 해주시면 돼요. 그 파일도 있고 그래가지고 그거 읽어 보셔가지고요, 저도 하기 싫은 걸 그분이 다 해주시면 고맙겠어요. 지구를 지키는 일인데, 그죠? 저도 짜증나고 그분이 다 해주면 저는 땡큐고 그렇습니다.